자, 1번 보조. 그 잦은 풀어. 읽어볼까요, 그러면? 쭉 문장을 읽어볼까요? That's it. Plum juice is good for digestion. Digestion. 이죠. Plum juice is good for digestion. Juice is good for digestion. Okay, 그래서 무슨 뜻인 것 같던가요? Plum juice is good for digestion. 이거를 알려면 그러면 digestion이 뭔지 찾아봤죠? 그쵸? Digestion이 뭐든가요? 하나 안 찾아봤어? 하나 안 찾아보고 어떻게 하려고? 응? 자, 여러분들 사전 찾아볼 줄 몰라요? 사전 찾을 줄 알아요? 다이제스션 찾아본 사람 아무도 없어. 뭐라고 적었는데? 그렇죠. 자두주스는 소화에 좋다라는 뜻이죠. Plum juice is good for digestion. Plum이 자두죠. 그렇죠. 자두주스는 is good, 좋다. For digestion, 뭐를 위해서? 소화에 좋다. 자두주스는 소화에 좋다. Plum juice is good for digestion. Plum juice is good for digestion. 자두주스는 소화에 좋은가 봐요. Okay, 그 다음 거 뭐죠? I love 들어가 볼까요? I love the taste of orange is sweet and sour. Okay, I love the taste of orange. 안 되겠죠? I love the taste of orange is sweet and sour. I love. 누가 뭐 한대요? 나는 좋아하는데. 나 엄청 좋아한대죠. The taste of orange. 무엇을? 오렌지를. 테이스트는 뭐던데? 테이스트는 오렌지. 조금 더 taste of orange 한번 보겠어요? 난 오렌지 맛을 좋아해. 오렌지의 맛이 말이죠. 난 오렌지 맛을 좋아해. Taste of orange. It's sweet and sour. 그건 어떻고 어떻대요? 달고 그렇죠. 그것은 sour 하면 어떤 새콤한이라는 뜻이죠. I love the taste of orange. I는 love합니다. 저는 the taste of taste를 love합니다. It's sweet and sour. 그것은 sweet하고 sour합니다. 예, 같은 얘기죠. 새콤하다나 시다나 같은 얘기 하는 거죠. 저는 오렌지 맛을 엄청 사랑해요. I love the taste of orange. 그것은 달콤하고 새콤해요. It's sweet and sour. It's sweet and sour. 오케이, 그 다음 계속해서 그 다음 거 가볼까요? Strawberries. 그렇죠. Frozen strawberries are yummy. 하면 되겠죠. Okay, 다 같이 Frozen strawberries are yummy. Frozen strawberries are yummy. 여기에 뭐 틀리게 썼구나 이런 거 다 적고 있죠, 그렇죠? 됐습니까? 뭐 그리고 일일이 말해줘야 됩니까? Okay, Frozen이 뭔 뜻이든가요? 그렇죠. 얼린이란 뜻이죠. 얼린. 그러면 yummy는 무슨 뜻인가요? yummy 맛있다. 오케이, 맛있다 하다시인가요? 아, 맛있는. 맛있는이란 어떠시죠? 오케이, 그러면 frozen strawberries are yummy 이란 뭐 뜻이에요? 얼은 딸기는 맛있다. 아, 맛있다. frozen strawberries는 yummy하다 이런 뜻이죠. Strong strawberries, frozen strawberries are yummy. 맞습니다. 얼린 딸기 맛있어요. Frozen strawberries are yummy. Frozen strawberries are yummy. Frozen strawberries are yummy. Frozen 된 얼려진 frozen strawberries are yummy. 그러고 있죠. Frozen strawberries are yummy.
오케이. 그 다음 계속해서 다음 거 가볼까요? We always eat watermelons in the summer. Okay, watermelons. 하면 되겠죠? Okay, 다 같이. We always eat watermelons. We always eat watermelons. 언제? In the summer. Okay, we always eat. 뭐 소리? We always eat. 그렇죠. 우리는 always 하게 eat 한다. 먹는다. Watermelons. 무엇을? 수박을. 수박을. In the summer. 여름에. 여름에. 우리는 항상 여름에 수박 먹는다. We always eat strawberries in the summer. 되겠죠. 우리는 항상 여름에 수박을 먹습니다. We always eat watermelons in the 뭐합니까? 여러분들 해야죠. 다같이 We always eat watermelons. We always eat watermelons. 언제? In the summer. We always eat watermelons in the summer. 오케이, 그 다음 좀 긴 문장이지만 한번 가볼까요? A peach is soft, round, slightly fleshy fruit with sweet yellow flesh and pinky orange skin. Peaches grow in warm countries. Peach죠, peach. Peach가 뭐예요? 복숭아. 복숭아죠. Soft 뭐든가요? 부드러운. Round 뭐든가요? 동그란이죠. 둥근이죠. Flurry 뭐든가요? Flurry. 아, furry 참. Furry 뭐든가요? Furry. 털이 있는 이란 뜻이죠. 털이 있는. Slightly 뭐든가요? Slightly. 살짝, 약간 이란 뜻이죠. 완전 하나 다 아는 모양이네요, 여러분들. 모르는 것들. 오케이. 그러면 a peach is soft, round, slightly furry fruit. 한 뭐예요? A peach. 복숭아는 부드럽고 동그랗고 약간 털이 있는 과일이다. With sweet yellow flesh. Flesh가 뭐든가요? 플래시. 과육이라고. 과육이 뭔지 알아요? 과육. 과일 덩어리. 먹을 수 있는 덩어리를 과육이라고 그러죠. 과육. With sweet yellow flesh. With sweet yellow flesh. 뭐를 갖고 있는? 달콤하고 노란색 과육을 갖고 있는. And pinky orange skin. 그리고 뭘 갖고 있대요? 분홍색, 오렌지색 껍질. Skin 하면 껍질이죠. 그러니까? Okay, 그 다음 peaches grow. 누가 뭐 한대요? 복숭아는 잘... In warm countries. 어디서? In warm countries. 어디서? Warm이 뭐예요? Warm. 따뜻한 country야. 뭐예요? 나라죠, 나라. 따뜻한 나라에서. In warm countries. 아? 오케이. 그래서 복숭아는 부드럽고 동그랗고 약간 털이 있는 과일인데 달콤하고 노란색의 과육을 가지고 있고 그리고 분홍 오렌지색의 껍질을 갖고 있대요. Peaches grow in warm countries. 복숭아는 따뜻한 시골에서 자라난다. 됐습니까? Peaches are soft, round, slightly furry fruit with sweet yellow flesh and pink orange skin. 어우, 저 복숭아에 대해서 되게 자세하게. 복숭아는 딱딱하죠, 그쵸? 사과처럼. 그래서 어때요? Soft, 부드럽고. 그 다음에 삼각형으로 생겼죠? Round, 동그란 모양이고. 그 다음에 복숭아에 털이 있죠? 그것 때문에 알레르기 일으키는 사람들도 있죠? Slightly furry. 살짝 털이 있는 fruit이죠. 과일이죠. 그 다음에 뭐가 있냐? 달콤한 sweet yellow flesh. 달콤한 노란색 과육이 있고. 그 다음에 pinky orange skin. 분홍색, 오렌지색, 분홍색이다 또 오렌지색의 껍질을 갖고 있대요. 비치는 추운 데서 자라죠? Warm country. 그렇죠? 따뜻한 시골에서 grow. 자란다. 라는 문장이었어요. 됐습니까? 오케이. 꽤 긴 문장인데.
오케이. 사전 찾아보는 연습하라고. 그 다음에 문장의 뜻이 무엇인지 추측해보라고. 선생님이 낸 숙제였죠? 오케이. 그 다음 계속해서, 그 다음 거 뭐죠? Melon is green and sweet. A melon is green and sweet. 다 같이, a melon is green and sweet. A melon is green and sweet. 오케이, 뭔 소리예요? 멜론은 초록색이고 달아. 그렇죠. 멜론은 green and sweet이다. 아, melon is green and sweet. A melon is green and sweet. 됐나요? 다시 a melon is green and sweet. A melon is green and sweet. 오케이, 그 다음 계속해서 그 다음 거 놓고 읽어볼까요? I like putting tomatoes in my salad. Tomatoes 하면 되겠죠? Tomatoes. I like putting tomatoes in my salad. I like putting tomatoes in my salad. I like 누가 뭐 하는데요? 나는 좋아한다. Putting tomatoes 하는 것을 뭐 하는 거? Put 하면 뭐예요? Put 넣다죠, 넣다. 그럼 putting 하면 뭐예요? 넣는 중인? 넣는 중인도 되지만 여기서 넣는 것 뭐뭐 하다시에 이렇게 이런 거 붙어있으면 뭐뭐 하는 중인 이란 뜻이 될 수도 있고 뭐뭐 하는 것 이란 뜻 두 가지가 될 수 있는데 여기서는 나는 토마토 넣는 중인을 좋아해요 넣는 것을 좋아해요 그래서 I like putting tomatoes 난 좋아한다 putting tomatoes 하는 것을 어디다가 in my salad 샐러드가 뭔지 알죠? 그러니까 저는 like 합니다. 뭘 like 하는데? Putting tomatoes 하는 것을 어디다가 in my salad. 샐러드. 저는 좋아해요. I like 뭐 좋아한데? Putting tomatoes 어디다가 in my salad. I like putting tomatoes in my salad. 됐습니까? 아, I like putting tomatoes in my salad. 토마토가 몸에 좋대죠. 그 다음 거 준비됐나요? 가볼까요? Cherries make our nice decoration. 오케이, 다같이 cherries make a nice decoration. Cherries make a nice decoration on top of food. On top of food. 오케이, 누가 뭐한대요? 체리를 만드는. 체리를 만드는 거야? 체리가 만들죠. 체리가 만든다. 뭘 만들어준대요? 좋은 멋진 장식을 어디에? 그렇죠 음식 위에 어우 잘하네요 됐습니까? 체리즈가 메이크한다 체리는 메이크합니다 무엇을 만든다? A nice decoration A nice decoration A nice decoration 어디에? On top of food 음식 위에 on top of food 다시 cherries make on nice decoration on nice decoration 어디에 on top of food 체리는 음식 위에 멋진 장식을 만들어 줍니다 cherries make a nice decoration on top of food cherries make 가볼까요 cherries make a nice decoration on top of food 오, 그렇죠. 지민이가 아주 잘하고 있어요. 딱 또 문장을 보고 정확하게 잘 따라하고 있고요. 찾아오는 것도 열심히 잘 찾았네요. 언니가 도와줬나요? 뭐 혼자 했나요? 어려웠을 텐데. 오케이, 그 다음에 빈칸 채워볼까요? Pineapple is tropical fruit and it's very sweet and yellow inside. 오케이, tropical이 어려울 텐데요. Tropical. 톡순 그렇죠 열대과일 tropical fruit 열대지방의 이란 뜻이 열대지방이 뭔지 알죠? 놀러가면 열대 맞고 시작하는 데죠? 더운 동네죠
됐습니까? 파인애플은 열대 과일이고 그리고 매우 어떻대요? 달다. 달고 그리고 노란색이죠. 어디가? 안에가. 안쪽이 그렇죠. 됐습니까? 우리 뭐 파인애플 껍질 맛있게 먹는 사람 본 적 없죠? 애틋애틋하겠죠 파인애플 껍질은. 됐습니까? 안쪽이 달콤하고 그리고 노란색이죠. 바깥쪽이 달콤하진 않습니다. 됐습니까? 네, 그래서 이렇게 쓰면 되겠네요. Pineapple is a tropical fruit. Pineapple a tropical fruit인데 and it's very sweet and yellow. Sweet하고 yellow야. 어디가 inside가? 혀가 아파요. 그렇죠. 너무 막 혀가 아플 정도로 달죠. 너무 단 거 먹으면 혀가 아파요. 아, 응, 그렇죠. 응. 오케이. 이게 뭐였더라? 트로피컬. 그렇죠. 뭐였더라 이게? 트로피컬 fruit. A pineapple is a tropical fruit. A pineapple is a tropical fruit and it's very sweet and yellow inside. 라는 문장이죠. 오케이, 그 다음에 준비됐나요? 가볼까요? Red apples are sweet, but green ones are sour. 또 싸우네, 또 싸우네, sour. sour, 무슨 뜻이었더라, sour? 어떤 시죠? 어떤 신, 새콤한. 됐습니다. 오케이, 그러면 red apples are sweet. 누구는? are sweet. 어떻다? 달콤하다, but. 하지만 그러나 green apples 초록색이 사과들은 여기에 ones는 apples 대신왔어. Green apples are sour. 그렇죠. 빨간 사과는 달콤하지만 초록색 사과 먹어봤어요? 네. 새콤하다라는 얘기하고 있죠. 더 맛있더라. 오, 너 신고 좋아하는구나. Okay, red apples are sweet. 그렇죠? 와. 그러나 green ones sour하다. Red apples are sweet but green ones are sour. Red apples are sweet but green ones are sour. 뭐라고요? Red apples are sweet but green ones are sour. 오케이, 그 다음 거 준비됐나요? 가볼까요? The kiwi is rich in vitamin C. 다 같이, the kiwi is rich in vitamin C. The kiwi is rich in vitamin C. rich가 뭐든가요? 그렇죠, 풍부한. 오, 잘 찾아왔네. 오케이, 그래서 누구는? 키위는 어떻다? rich하다. 무엇이? In vitamin C. The kiwi is rich in vitamin C. 키위는 풍부합니다. rich합니다. In vitamin C. 무엇이? 비타민. 오케이, 키위는 비타민 C 풍부해요. A kiwi is rich in vitamin C. A kiwi is rich in vitamin C. 그래서 감기 걸렸을 때 키위 먹으면 좋겠죠? 키위만 엄청나게 좋아해요. 키위 하루에 한 통을 다 먹을 수 있어요. 와우. 오케이. 난 가볼까요? Monkeys 가볼까요? Monkeys eat bananas. Bananas. 미국 사람들은 bananas 하지만 영국 사람들은 bananas 합니다. 오케이. 그래서 누가 monkeys가 뭐 한다? eat 한다. 무엇을? bananas. 아, 뭐, 물론 원숭이가 바나나만 먹는 거 아니에요. 과일 다 좋아하죠. 그러니까 원키즈들이 뭐 한다? eat 한다. 무엇을? bananas. 아, monkeys eat bananas. Monkeys eat bananas. 오케이, 그 다음에 준비됐나요? 오케이, 가볼게요. My mom brought home a box of purple grapes.
그렇죠. grapes. 아, 나같이 my mom brought home. My mom brought home a box of purple grapes. A box of purple grapes. Purple이 뭐야? Purple. 자주. 보라색. 그렇죠. 포도 보통 청포도 빼고는 다 무슨 색? Purple. 보라색이죠. 오케이. 누가? My mom이 뭐 하셨다? Brought 하셨다. Bring의 과거형이죠. 가지고 오셨단 말이에요. 어디에? 집에. 무엇을? A box of purple grapes를. 그렇죠? 그러니까 my mom께서 많은 brought 하셨습니다. My mom brought 어디에? Home에. 무엇을? A box of purple grapes. 마이 맘 브로우트 홈 A box of purple grapes. A box of purple grapes. 포도는 퍼플이죠. 그래서 선생님이 힌트로 퍼플을 넣어놓은 거예요. 보라색 과일 포도가 있죠. My mom brought home a box of purple grapes. 됐습니까? 그 다음 계속해서 lemon is really sour. 하면 되겠죠. Lemon is really sour. 됐습니까? 오케이. 그러면 누구는 레몬은 어찌 어떻다? 진짜로 시다. A lemon is really sour. 그렇지. A lemon is really sour. A lemon is really sour. 오케이. 그 다음 거 가볼까요? My favorite fruit in the pears is the pear. 그렇죠? 이거죠. My favorite fruit is the pear. It's white and sweet. 내가 제일 좋아하는 과일은 뭐다? 배다. 그것은 어떻고 어떻다? 하얗고 달콤하다. My favorite fruit is pear. 페어입니다. My favorite fruit is pear. My favorite fruit is pear. It's white and sweet. 됐습니까? 이렇게 해서 조동단어 수업을 해보았고요. 예, 계속해서 컴프레션 테스트 쳤던 거 있죠? 채점에서 받았죠? 네. 풀이 수업하도록 하겠습니다. 오, 생각보다 요즘 잘 들치셨더라고요. 찍었어요. 네, 약간 찍었어요. 자, 오 하기 전에 오부터 살짝 해볼까요, 잠깐? 추가 오이 속에 문제가 많이 나오죠, 그쵸? 선생님 이거 맛있을 수 있었어요. 그래요. 오케이. 읽고 뜻 말하기 뭐죠? 읽고 뜻 말하기 author. 뜻은 author. 그렇죠. 작가죠. 저자 작가를 author. 글 쓴 사람이죠. 글 쓴 사람 author. 그러니까 author. AU가 O 소리 납니다. AU가 O. 그다음에 TH가 혀를 살짝 물고 soar 되죠. author. 예, 그 다음에 계속해서 읽고 뜻 inform. 그렇죠. 정보를 알려주는 거죠. inform. 이렇게 뭐 이러이러한 게 있어요. inform 하는 거죠. 정보를 알려준다. inform. 그러니까 뭔가 뭐 예를 들어서 뭐 1년은 365일이에요 이런 거 만약에 몰랐던 사람한테 말해주는 게 inform이죠. 그렇죠. 그렇습니까? 태양은 동쪽에서 떠서 남쪽을 지나서 서쪽으로 집니다. 이런 거 몰랐던 사람한테 얘기해 주는 걸 inform이라고 그러죠. 그렇습니까? 오케이. 난 지금 슬퍼요. 이런 거 얘기해 주는 게 inform은 아니죠. 알겠습니까? 그건 의견을 말하는 거죠. 그렇습니까? 겨울에 한국은 춥고 눈이 내립니다. 이렇게 얘기하는 게 inform이죠. 어떤 사실을 얘기해 주는 게 뭐다? inform. 알겠습니까? 그 다음에 계속해서 얘는 어떻게 읽고?
entertain. 뭐라고요? entertain. entertainer 아니죠? entertain. entertain의 뜻은? 그렇죠. 즐겁게 해주는 거죠. 즐겁게 해주다. entertain. entertain. 그래서 즐겁게 해주는 연예인을 보고 뭐라 그래요? entertainer라 그러죠. 됐습니까? 오케이. 그 다음 거 읽고 뭐라고요? persuade. persuade. persuade, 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 persuade. 됐습니까? persuade. 뜻은 뭐예요? 설득하다죠, 설득하다. 설득하다, persuade. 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 설득하다. 설득하는 건 뭐, 어떤 게 설득하는 거예요? 막 계약하라고. 오케이. 그래서 우리는 지구의 환경을 지켜야 합니다. 이렇게 얘기하는 게 persuade죠. 그렇죠? 맞습니까? 우리는 남의 친구들을 괴롭혀서는 안 됩니다. 라고 얘기하는 게 persuade죠. 맞습니까? persuade. 자신의 의견을 말하고 자신의 의견대로 상대방이 하도록 얘기하는 거고 persuade라고 그러죠. inform은 1년은 365일이야. 됐습니까? 이런 사실을 얘기해 주는 거고, 엔터테인은 웃겨 주는 거고요. 퍼스웨이드는 설득하는 거고요. 내 말대로 하거라. 퍼스웨이드. 이렇게 하시오. 퍼스웨이드. 뭐 하라고 얘기하고 있죠. 저에게 어떻게 해 주시면 제가 어떻게 도와드리겠습니다. 퍼스웨이드. 그 다음에 어떻게 했고? which. which. 뜻은? 그렇죠. 어느 것이죠. 어느 것. 됐습니까? which fruit do you like? pears or apples? 됐습니까? 고르라고 얘기할 때 which를 쓰는 거죠. 어느 과일을 넌 좋아하니? which fruit do you like? 배니, 사과니, pears or apples? 됐습니까? 선택하라는 얘기할 때 뭐라고 그런다고? which. 됐습니까? 어떤 음식? which food. 어떤 과일? which fruit. 됐습니까? 어떤 동물? which animal. 어떤 채소? which vegetable. 됐습니까? 선택할 때 which고요. 그 다음 얘는 또 어떻게 읽고? following. 뭐라고요? following. following. 오케이. 뒤따라오는 다음의 말이죠. 됐습니까? following words. 뭐야? following words. 그 다음에 나올 말. 이 말이죠. following words. 됐습니까? following bus 하면. 다음 버스죠. 다음 버스. following. following. 됐습니까? following. 뒤따라오는 following. following. 오케이. 그 다음 어떻게 읽고? opinion. opinion이 뭔 뜻이죠? 그렇죠. 의견이죠. 그렇습니까? 나는 어제 뭐 예를 들어 신과 함께라는 영화를 봤어. 신과 함께를 보고 나는 참 재미있더라 라고 말하는 게 opinion. 난 참 재미없었는데 라고 말하는 게 opinion. 그 영화에 차태현이 나오더라 라고 얘기하는 건 의견이 아니죠. 그건 사실이죠. 여러분들 초등학교 학교에서 의견과 사실 다 배웠죠? 그렇죠. opinion. opinion. 그 영화가 재밌더라, 재미없더라고 얘기하는 게 opinion. opinion. 그 영화에 차태현이 나오더라, 안 나오더라라고 얘기하는 겐 사실, fact죠, 그건. 오케이. 그다음 뭐라고 읽고? group. group의 뜻은 그렇죠. 집단, 뭐 단체, 종류 이런 뜻이죠. group. 이런 걸 보고 group. group of people이 group of people. 아, 근데 저거 합산을 시킨 거예요? 오케이. 그 다음 어떻게 읽고? belong. belong. belong의 뜻은? 속하다. 이 말이죠. 속하다. this book belongs to me. 이 책은 내 거야. this book belongs to me. 이 책은 내 거야. this book belongs to me. belong. 됐습니까? this book belongs to me. 이 책 내 거야. this book belongs to me. 그 다음 얘는 어떻게 읽고? describe. describe. 뭐라고요? describe. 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 무슨 뜻이야? 묘사. 그렇죠. 묘사하는 게 뭔데, 근데? 네? 묘사하는 게 뭔데? describe. 흉내내는 거? 오, 비슷한데. 오케이. 예를 들어서 내가 오늘 뭐, 오늘 아침에 어떤 도둑같이 생긴 사람을 봤어. 어? 그 사람 어떻게 생겼는지 설명해봐. 시커먼 모자를 쓰고요. 선글라스를 끼고요. 마스크를 쓰고요. 키는 저보다 한
한 20cm 정도 더 컸고요. 몸 뚱뚱했어요. 그럼 아이가 말하면은 그 다음에 나이키 운동화를 신고 있었는데 저쪽 담을 너무 오는 걸 내가 봤어요 라고 얘기하는 게 describe 됐습니까? describe 이렇게 하는 게 뭐라고? describe 어떤 사람의 모습이나 어떤 저 상대방이 보지 못한 것을 볼 수 있을 것처럼 마음속에 그림을 그릴 수 있게 설명해 주는 걸 뭐라 그런다? describe describe 됐습니까? 오케이 그 다음 얘는 어떻게 했고? clear 응? clear clear는 뭐 mission clear 임무 완료 이런 거 할 때도 쓰이죠. 하지만 맑은, 깨끗한, 명확한, 확실한, 뚜렷한 이런 뜻도 있습니다. clear clear answer clear answer 하면 뭐 뜻이가 clear answer 대답 됐습니까? 확실한 대답 clear answer clear clear water가 보이네요. 그림은 clear water 됐습니까? 투명한 물 clear water 됐습니까? 확실한 분명한 clear okay. 그 다음 얘는 어떻게 했고 bring bring의 과거형이 뭐였더라? brought 오 잘 기억하고 있네. bring 데리고 오다 가지고 오다 bring 됐습니까? 오케이 okay. 가지고 오다 데리고 오다 bring 자 어떻게 읽고 word가 뭔 뜻이죠? 단어 말 이 뜻이죠. 단어 말 word 됐습니까? 또 말을 word라 그러죠. 오케이 okay. 그 다음 어떻게 읽고 mean 의미하다 뜻하다 이런 뜻이죠. 근데 버릇 없는 이란 뜻도 있습니다. mean 의미하다 뜻하다 mean 너 무슨 말 하는 거야? What do you mean? 너 무슨 말 하는 거야? What do you mean? mean 오케이 그 다음에 읽어볼까요? The same as a car 한 번에 The same as a car 그렇죠 차와 똑같은 이 말이죠. The same as you The same as you 너랑 똑같은 됐습니까? The same as you 니하고 똑같은 The same as me 나랑 똑같은 그 다음 어떻게 읽고? Create. Create. 무슨 뜻이죠? Create. 창조하다, 만들다. Make죠, make. Create. Create. 이 사람이 statue를 create 하고 있죠? 그쵸? Statue를 create 하고 있죠? Create. Okay. 세상에 없던 것을 있도록 만들다. Create. Create. Okay. 그 다음 어떻게 읽고? Destroy. Destroy. 뭐라고요? Destroy. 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 뭐죠? 그렇죠. 파괴하다. Destroy. Sandcastle를 destroy 하고 있네요. Okay. 파괴하다. 부수다. Destroy. Destroy. 됐습니까? Okay. 그 다음 계속해서. Hide. 뜻은? 숨다. 숨기다. Hide. 됐습니까? Rock 뒤에 hide 하고 있네요. 됐습니까? 숨기다. Hide. Hide. 이런 것들이 왜 했냐 하면 여기 나오기 때문에 한 거죠. 됐습니까? 오케이. 1번 질문 읽어볼까요? What is our like this book? 오케이. 왜 안 읽어요? 다 같이. Why did the author write this book? Why가 뭔 뜻이죠? 왜? 왜? Did the author write? 작가가? 썼니 말이죠. 작가가 왜 썼니? Why did the author write? 무엇을? This book. 이 책을 왜 썼는지? To inform. 정보를 주기 위해 썼나요? 네. 그렇죠. Okay. 뭐에 대한 팩트를 얘기하고 있어요? 뭐에 대한? 포그에 대한 팩트를 얘기해주고 있는 책이죠. 그렇죠? 이게 뭐 지구를 구합시다. 지구의 환경을 보호합시다. 이런 그림인가요? 글의 종류가? 글의 종 이걸 뭐 뭐라냐? 글의 종류 묶기죠. 글의 종류 묶기. 이 글은 여러분들 학교에서 배웠겠지만 무슨 문? 설명문이죠. 설명문. 안 배웠나요? 설명문은 뭔가에 대한 뭐 팩트가 뭐예요? 팩트. 사실. 됐습니까? 오케이. 대한민국은 아시아 대륙의 동쪽 끝에 위치하고 있습니다. 이런 것들을 보고 뭐라 그래요? Fact. 됐습니다. 안개는 젖은 땅 위에 형성됩니다. 라고 얘기하는 거 누구에 대한? Fog에 대한 Fact죠. Inform이죠. 이걸 이 글을 읽고 여러분들 깔깔깔깔 웃었나요? 엔터테인하기 위한 건가요?
아니죠. 그 다음에 여러분들이 이걸 읽고, 나 설득당했어. 이 사람이 얘기한 대로 해야 되겠어. 뭐 이런 거 한 거 있나요? 나 앞으로 쓰레기를 함부로 버리면 안 되겠어. 이런 거 있나요? 그러니까 persuade도 아니죠. 설득하기 위한 것도 아니고, 또 그 다음에 여러분들의 기분을 즐겁게 해주기 위한 것도 아니고요. fog에 대한 fact를 알려주기 위한 책이죠. 작가는 책을 왜 썼나요? Why did the author write this book? 인포하기 위해서. 오케이, 그 다음 읽어볼까요? 질문. Which of the following is an opinion about fog? 오케이, 다음의 것 중 어느 것이 의견인가요? 뭐에 대한? 그렇죠. 다음 중 포그에 대한 의견인 것은? 의견과 사실 구분하기죠. 오케이. 그래서 fog makes it hard to see가 바로, 이건 뭐예요? 팩트죠, 팩트. 오케이. 안개는 보기 힘들게 만든다는 의견입니까? 사실입니까? 사실. 안개 때문에 앞을 보기가 힘든 거는 의견이에요? 아니요. 아니죠. 사실이죠, 이런 게. fog forms near water. 누가 뭐 한대요? 안개는 형성된대죠. 어디에? 물 근처에. 의견입니까? 아니요. 사실이죠, 팩트죠. 안개는 물 가까운 곳에 형성된다. 사실이죠. Fog looks spooky가 뭐예요? 무슨 뜻이에요? 안개는 으스스해 보인다. 뭐예요? 의견. 이게 바로 의견이죠. 의견. 그렇습니까? 이런 걸 보고 subjective 하다 그러죠. subjective. 객관적이죠. 객관적. 그렇죠? 안개 때문에 보기 힘든 거는 나는 안개 때문에 보기 힘들어진다고 생각해. 아니야, 난 그렇게 생각하지 않는데 안개가 끼면 나는 더 잘 보이는데 이런 겁니까? 사실이죠. 반박 불가죠. 반박 불가. 됐습니까? 반박할 수 없는 걸 보고 사실이라고 그러죠. 누가 생각해도 사실이, 누가 생각해도 고개가 끄덕끄덕거려지는 거. 태양은 지구는 태양 주변을 돌고 있죠. 의견입니까? 사실이죠. 됐습니까? 반박 불가죠. 하지만 안개는 으스스해 보여. 아니던데 나 안개 끼면 참 기분이 참 침착해지고 난 기분 좋던데 하나도 안 으스스하던데 이런 걸 보고 뭐라 그래요? 여러분들 사실과 의견을 구분할지 모릅니까? 그 다음에 계속해서 답은 C고요. In which group does fog belong? In which group이 뭐겠어요? 어느 그룹 안에 누가 뭐하니? 포그가 빌롱하니. 빌롱 뭐하다? 속하다. 그래서 안개는 어느 집단에 속합니까? 피플입니까? 안개가? 아니요. 동물입니까? 아니요. 날씨입니까? 네. 그렇죠. 제가 날씨죠. In which group does fog belong? Weather. 날씨죠. Weather가 날씨라는 걸 알고 계셔야죠. 그렇죠. 그 다음에 계속해서 한번 읽어볼까요? Which of the following best describes fog? Okay, 다음의 것 중, following 중, 올해, 어느 것이 가장 잘 묘사하니? 누구를? 안개를. 다음의 말 중에 어느 것이 안개를 가장 잘 묘사하고 있나? Which of the following best describe fog? Fog is clear and sunny 합니까? 아니요. 안개는 어떻고 어떻대요? 깨끗하다. 안개는 맑고 화창합니까? 아니요. Okay. Fog looks like low clouds. Fog는 뭐처럼 보인다? 낮은 구름처럼 보인다. 가장 잘 best 뭐하고 있어? Best describes 하고 있죠. Fog brings. Fog가 뭐 한대요? 뭐와 무엇을? 바람과 비바람을 막 몰고 옵니까? 안개 끼면 비바람 불어요? 안개 낀 날은 날씨가 맑습니다. 오케이, 그 다음 읽어볼까요? Which word means the same as fog? Which word means가 뭔 뜻이죠? 어느 단어가 의미하니? The same as form. 뭐와 같은 것을? 형성하다와 같은 것을. form과 같은 뜻을 가진 단어는 뭐예요? create. create. form의 뜻이 뭐예요?
형성되다. 형성되면 이 세상에 없던 것이 어떻게 되는 거야? 만들어지는 거죠. destroy 뭐하다? 파괴하다. hide 뭐하다? 숨기다. 자, 오케이. 여기까지 보겠습니다.